আমরা কান্দাত যাইতাম না পারি, আমি আমার দুফাগুলোর নাসিররে ফোন দিয়া কইছি, "জলদি পুলিশ পাঠা রে বাবা, আমার বাগনাইন্তরে মারিলির।" এখানে মহিলা, শিশু, বাচ্চা সহ একটি মাদ্রাসার ছাত্র সহ তাকে পূর্ব পরিকল্পনা করে কিন্তু সন্ত্রাসী আক্রমণ। আমরা সিলেটের একটি মর্মান্তিক ঘটনা নিয়ে এই মুহূর্তে সরাসরি লাইভ সম্প্রচারে যুক্ত হয়েছি। আমার একই ফ্যামিলির পূর্ব পরিকল্পনা করে প্রবাসী দুইজন সহ, শিশু বাচ্চা সহ, মহিলা সহ প্রায় 13 জনকে আক্রমণ করে প্রাণনাশকের হত্যা করার চেষ্টা করেছিল একদল সন্ত্রাসী এবং ও পুলিশ পাঠাইছে তিনজন, তিনজন গিয়া তারা কুদাম দিয়া খেদাই দিছে, এরা ইনো আটকিছে না। বাদে পাঠাইছে দুই গাড়ি, বাদে পাঠাইছে ডাঙ্গা পুলিশ, বাদে গেছে ওসি, তারা গিয়া উদ্ধার করিয়া লইয়া আইছে। তারা 15 জন না 14 জন আইছইন মেডিকেল। সবর অবস্থা খুব ভয়াবহ, এরা বাঁচার মতো সম্ভব না, দুই একজন ওলা অবস্থা। সবর আঘাত আছে, সবর ছেদ আছে, সবর ঘা আছে শরীলো, সব কিছু, সবর জখম আছে। মাথাত কুফ আছে দুইটা তিনটা, আইছে একজন আছে, আইছে একজন আছে, তারার ভাই, আমার বাগনা, ছোট বাগনা, আইসিত আছে একজন। এগুলা করার কারণ তারা বিল্ডিং, দুইজন বিদেশি বিল্ডিং করে, দুইটা বাড়ি করিলিছে 7 বছরের ভিতরে। তারা চাঁদা চায়, চাঁদা এরা না দিতে গিয়া তারারে একটা রাস্তা নমুনা ধরছে, ও রাস্তা বেড়া দিছে, তারা বাড়িতেই বারইতো না। ওগু সূত্র আর বাদে ও বিষয় অইলো যে চাঁদা না দেওয়ার কারণ তারা জানে হত্যা করিয়া ইনতাকি নির্মূল করিলিতো। সুজন, জামাল, হেলাল, কামাল, লিটন, ফারুক আলী, তোবারক। ওমানে ছিলাম। এখন আমি ছুটিত আইছি, আওয়ার পরে ঘর বিল্ডিং করছি, করার পরে বুঝছি নি, তারা চাঁদা চাইছে। কত টাকা চাঁদা চাইছে? 2 লাখ টাকা চাঁদা চাইছে। কিসের জন্য চাঁদা চাইছে? যে ঘর বানানোর জন্য চাঁদা চাইছে। এবার কারা বা, কে বা কারা? সুজন, হেলাল, জামাল, এরা। তারপর আপনি চাঁদা অস্বীকার করছেন? আমরা অস্বীকার করছি, চাঁদা আমরা দিতাম না। আমরা নিজর জাগা লইয়া ঘর বানাইছি, কেনে চাঁদা দিমু? এর কারণে আমার তিনটা পাসপোর্টও আছে ঘরো। আপনারা কি ওই সিটির লোকাল না? আমরা কোম্পানিগঞ্জ থেকে আইছি। কোম্পানিগঞ্জ থেকে বাড়ি করছেন? জি। এই সূত্রে তারা চাঁদা চায়? চাঁদা চায়। তারপর আর দুই একবার দিয়েছেন কিনা চাঁদা? আরো একবার দেওয়া হয়েছে, 3 লাখ টাকা চাঁদা সুজন জামালে নিছেন। একবার দিয়েছেন? জি। ওই সূত্রে তারা বারবার চায় আপনাদের? জি। এরা আগে কি করতো? আগে আওয়ামী লীগ করতো, দল করতো। এখন কোনো দল পরিচয় দেয় কিনা? এখন কোনো দল পরিচয় দেয় না। হেলালে দল পরিচয় দেয়, বিএনপি। আগে আওয়ামী লীগ ছিল। জি। আপনারা কতজন আইছেন? কোম্পানিগঞ্জ থাকি। আজকে কতজন আহত হয়েছে? আহত 13 থেকে 14 জন, আমি কইতাম পারলাম না, আমি তো। মহিলা কতজন? মহিলা আছইন। আপনার আঘাত কোথায় কোথায়? আমার পায়ে আঘাত, মাথাত আঘাত, এই দাঁতর ফাইল লড়ি গেছে নিচে। আঘাত? দেশীয় অস্ত্র না? এটা রান্দা দি মাথাত ছেদ মারছে, আর পাও ঝাঁটার ঘা। বিগত এক সপ্তাহ আগ থাকি মানে এটা একটা বিচারাধীন গেছে, চেয়ারম্যানর গেছে বিচার গেছে, মানে ময়-মুরব্বি বিচার বানাইছইন, চেয়ারম্যানর গেছে বিচার। পরে 1 তারিখ লইছইন চেয়ারম্যানর অসুবিধার কারণে। পরর তারিখ মানে শুক্রবারে দিন মারি, গত শুক্রবারে দিন মারি রাইত আমরা অন্য দরকারে চেয়ারম্যানর গেছে গেছলাম। ও আমরা ময়-মুরব্বি কইলিছি কেন মানে বিচার অইতো। অখন আজকে মহিলা সহ 14 জন প্রায়। জি, আমরা আইনত প্রক্রিয়া নিছি।